วัสดีค่ะ พี่น้องเอฟซี แฟนคลับหมอลำเสียงวิหคที่น่ารักทุกท่าน มื้อนี้คุณแม่มาทักทายกับพี่กับน้อง กับการเว้าถึงวงหมอลำเสียงวิหค เว้าถึงพ่อจ๋านุ พงศกร เป็นที่รับทราบกันดีว่าช่วงนี้เป็นสถานการณ์ที่บ่ปกติเนาะพี่น้อง เป็นช่วงไว้ทุกข์ไว้อาลัยให้แก่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ หรือว่าพระบรมราชชนนีพันปีหลวงของพวกเฮาปวงชนชาวไทยนี่ล่ะค่ะ เป็นช่วงที่พวกเฮาชาวไทยสุผู้สุคนได้ไว้ทุกข์ไว้อาลัยให้แม่ของแผ่นดินของเฮานี่ล่ะเนาะพี่น้อง การแสดงหรือว่างานรื่นเริงต่างๆ ก็สิแผ่วลงไป ช่วงนี้คิวงานของวงหมอลำเสียงวิหคอยู่ที่วันที่ 1 แต่เฮาบ่ฮู้ว่าสิมีการงดการแสดงหรือบ่ บ่ทันได้เห็นทางวงเสียงวิหคได้แจ้งข่าวออกมาเนาะค่ะ คิดว่าถ้าเป็นงานของเจ้าภาพบ่น่าสิมีการเลื่อนเนาะพี่น้อง แต่เพิ่นก็ปรับรูปแบบการแสดงให้เข้ากับสถานการณ์กันค่ะ ตามที่เฮาได้เห็นได้ติดตามเนาะ เพิ่นสิมีการไว้อาลัยก่อนทำการแสดง ศิลปินทุกคนสิติดโบว์สีดำ หรือสายสะพายสีดำในช่วงนี้กันค่ะ ทางรัฐบาลเองเพิ่นบ่ได้ห้ามงานรื่นเริงไปโดยสิ้นเชิง แต่ทุกสิ่งทุกอย่าง ทุกหม่องทุกบ่อนที่มีการแสดง เพิ่นสิปรับรูปแบบกันไปนะคะ หลายๆ วงเลยเฮาก็ได้เห็นเพิ่นได้โพสต์ได้แชร์คลิปออกมา เพิ่นก็มีการไว้ทุกข์ไว้อาลัยก่อนการแสดงกันทุกวงเนาะค่ะ งานแสดงของเพิ่นก็มีคิวงานอยู่แล้วเนาะพี่น้อง เลื่อนบ่ได้ เปลี่ยนแปลงบ่ได้ บางคิวงานของศิลปินบางวงหรือคอนเสิร์ตบางพื้นที่ เพิ่นก็อาจสิมีการยกเลิกแหน่ เปลี่ยนแปลงแหน่ อันนั้นก็เป็นแล้วแต่กรณีนั่นล่ะค่ะพี่น้องค่ะ แล้วแต่ดุลพินิจของแต่ละสถานที่ แล้วแต่ผู้นำ บ่ว่าสิเป็นท่านนายอำเภอหรือทางผู้ว่าเนาะค่ะ ทั้งนี้ทั้งนั้นก็คิดว่าเพิ่นก็คงสิเข้าใจในงานของศิลปินนะคะ บ่มีงานทำหรือบ่ได้เฮ็ดงาน การดำรงชีวิตในแต่ละมื้อ ค่าใช้จ่ายทุกๆ อย่างของศิลปินเพิ่นก็ต้องมี แม่นบ่พี่น้อง ทุกชีวิตก็ต้องดำเนินต่อไป ต้องหากินหาใช้กันไปคือเก่านั่นล่ะค่ะพี่น้องค่ะ ทุกสิ่งทุกอย่างก็เบิ่งกันไปตามความเหมาะสมเนาะ ช่วงนี้วงหมอลำเสียงวิหคเพิ่นว่างงาน ทางพ่อจ๋า นก พงศกร เพิ่นได้มีการบวงสรวงละครเรื่องใหม่ ซึ่งเป็นละครที่เพิ่นได้ทำการแสดงบนเวทีลำเรื่องนั่นล่ะค่ะ น้ำตาโสเภณี หรือว่าสาวงามตา พี่น้องแฟนคลับด้านหน้าเวทีเคยได้ฮ้องได้ไห้น้ำตาไหลมาแล้วนะคะ เป็นอีกเวอร์ชันหนึ่ง เป็นการแสดงกับบรรยากาศบ้านๆ ให้ได้ชมกัน สิแตกต่างออกไปจากการแสดงบนเวทีเนาะ เฮาก็สิได้เห็นทุ่งไร่ทุ่งนาโน่นนี่นั่นหลายๆ อย่างนั่นล่ะค่ะ คิดว่าเอฟซีแฟนคลับทุกคนก็คงสิรอชม รอเชียร์ รอให้กำลังใจคือเก่า หลังจากพ่อจ๋าเดอะซีรีส์ได้จบลงไปเนาะ ยอดเพิ่นก็ได้เติบหนึ่งละพี่น้อง ยอดปังๆ เลย สำหรับเดอะซีรีส์พ่อจ๋า แม่นบ่คะพี่น้อง เป็นตาเบิ่งอยู่เด้ แสดงเก่งทุกคนเลย เฮาก็ได้เห็นบนเวทีลำเรื่องเนาะ ตอนนี้เฮาก็สิได้มาเบิ่งฉากการแสดงของเพิ่น ว่าเพิ่นสิแตกต่างจากลำเรื่องไปแบบใดแหน่ รอเบิ่งกันค่ะ ตัวประกอบตัวเล่นก็หลายพอสมควร อันนี้ก็เป็นอีกงานหนึ่งที่ทางผู้นำองค์กรเสียงวิหคเพิ่นหางานสู่ลูกน้องให้มีงานทำนั่นล่ะเนาะพี่น้อง ให้มีรายได้กัน ตัวประกอบต่างๆ มีรายได้สู่คู่สู่คน เป็นงาน บ่มีงานก็บ่มีเงินเนาะพี่น้อง ท่านใดที่มีเงินมีทองเก็บไว้กักตุนไว้ใช้จ่ายก็สิบ่เท่าใดแม่นบ่คะ ส่วนท่านใดที่ทำไปใช้ไปแบบนี้ก็ลำบากจักหน่อยเนาะพี่น้อง ในช่วงนี้อดเอาทนเอากันค่ะ มีหลายๆ คอมเมนต์เด้พี่น้องที่ว่า แต่ก่อนหน้านี้ช่วงโควิดคืออยู่กันได้ และช่วงนี้สิเป็นหยังจั่งสิอยู่บ่ได้ ช่วงโควิดเพิ่นเฮ็ดกลุ่มปิดเฮ็ดหยังได้เนาะ แต่ว่าช่วงนี้สถานการณ์สิบ่คือกันนะคะ อาจสิบ่มีกลุ่มปิด งานการแสดงรื่นเริงก็สิบ่ให้เผยแพร่ออกมาเท่าใด เพราะว่าเป็นช่วงที่เฮาไว้ทุกข์กัน แม่นบ่คะ กับแม่พระพันปีของพวกเฮาเนาะ เพราะฉะนั้นงานรื่นเริงก็สิบ่ได้ออกมาปานใด จริงๆ แล้วจัดได้แต่ห้ามถ่ายทำ ห้ามเอามาเปิดสู่โลกโซเชียลนั่นล่ะค่ะพี่น้องค่ะ ก็ค่อยเฮ็ดค่อยม่วนกันไปนะคะ บางโอกาสเนาะ ถ้าหลีกเลี่ยงบ่ได้ ช่วงนี้ก็เป็นหน้ากฐิน หลังจากหน้ากฐินก็สิเป็นงานผ้าป่า งานปีใหม่ก็ว่ากันไป แม่นบ่พี่น้อง งานรื่นเริงสิงดไปเลยก็เป็นไปบ่ได้ แต่ว่าก็ให้อยู่ในขอบเขตที่เหมาะสมนั่นล่ะค่ะ สำหรับคลิปนี้คุณแม่ก็ได้นำภาพบรรยากาศการแสดงบนเวทีของหมอลำเสียงวิหค ที่คุณแม่ได้ไปชมด้านหน้าเวที มาฝากพี่ฝากน้องกัน พอให้หายคิดฮอดค่ะ ขอบคุณทุกการรับชม ขอบคุณทุกกำลังใจที่แวะเข้ามา ขอบคุณคอมเมนต์ดีๆ ที่มีให้กับช่องคุณแม่มาแชร์นะคะ ขอให้ทุกท่านมีความสุขและโชคดีจ้า มาเลยค่ะ รู้เพลงอะไร อาจารย์เดี๋ยวไม่ได้นัดกัน หนูจะร้องเพลงอะไร หนูจะร้องเพลงอะไรคะ เดี๋ยวนะคะ เราคิดบ่ออก เอ๊ะ ต้องคืนก็ดี ไม่ อันนี้เสีย ไม่เอากว่า เรื่องพี่น้องขา พี่น้องขาเลยลูก เอาไม่ไหน เอาแม่ฮ้างน้อยก็ได้ค่ะ เอ้ย แม่ฮ้างน้อย เอาขอเสียงแม่ฮ้างนะคะ